హాయ్ అన్న అందరికీ. లాస్ట్ వీడియోలో కింద కబోర్డ్ బండలు అయితే పోసారని చెప్పాను కదా, వాటినైతే వాళ్ళైతే పెట్టేశారనమాట. చూడండి ఏ విధంగా ఉన్నాయో. ఇది వచ్చేసి బెడ్రూమ్ కబోర్డు, ఇది వచ్చేసి హాల్లో కబోర్డ్ అనమాట. సింపుల్గా అయితే పెట్టేశారు. ఇక ఇది వచ్చేసి పెద్ద బెడ్రూమ్లో కబోర్డ్ అనమాట. అలాగే కిచెన్ రూమ్ బెడ్ అయితే బండలు అయితే పెట్టేశారు. ఇది కిచెన్ అనమాట. సింక్ అయితే లోపల ఉంది, దేవుని గుడి అయితే అడ్డం ఉందన్నమాట రూము. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్.